ทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชน เพื่อชุมชนของไทย ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ น้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญพร ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ วันจั๋นทร์ตี้ 13 เดือนมิถุนายน พุทธศักราช 2565 วันนี้เป๋นวันเดือนเก้าเหนือขึ้น 14 ค่ำ เดือนเก้าเหนือขึ้น 14 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ เกี๋ยงห้าเก้าเสียติดกับจั๋นทร์ วันนี้เป๋นวันเสียประจ๋ำเดือน มาปะญาติโยมต้านสาธุชนท่านผู้ฟังตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนท่านตังหลายเป๋นประจ๋ำ ในวันจั๋นทร์ วันปุ๊ด วันผัด แล้วก็วันศุกร์ เวลาตี 5 จ๋นเถิง 6 โมง วันนี้วันจั๋นทร์ตั้งแต่ 6 โมงไปนั้นก็จะเป๋นหลวงป้อต้านพระครูสังวรศิลาภิรักษ์ วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ซึ่งต้านก็จัดรายก๋านเป๋นประจ๋ำทุกวันจั๋นทร์ ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมา ลุกมา 5 โมงบ่ตันก็ลุก 6 โมงปู๊นก็ได้ หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ก่อนตี้จะนำเสนอสาระธรรมะนั้น ก็ขอนำเสนอเรื่องราวของเกร็ดความฮู้ สาระความฮู้ เปื้อหื้อญาติโยมตังหลายได้นำไปพิจารณา แล้วก็เอาไปปฏิบัติ ญาติโยมตังหลาย เฮาตังหลายเกยนอนดึกก่อ ญาติโยมนอนดึกๆ บางทีนอนบ่หลับ ละอ่อนคนหนุ่มคนก๋ำนี่ เขาจั้งนอนดึก 4 ทุ่มบ่นอนเตื้อ 5 ทุ่มบ่นอนเตื้อ สักเตื้อก็เตี้ยงคืน ตี 1 บ่นอน ก๋านนอนดึกเนี่ย เป๋นก๋านตั้งใจ๋ทำร้ายตั๋วเก่า บ่ใจ้ทำร้ายธรรมดานะญาติโยม ทำร้ายอย่างรุนแรง เถิงขั้นจะต้องเป๋นมะเร็งก็มีนะ เพราะอะหยัง เพราะว่าก๋านนอนดึกเนี่ย เยียะหื้ออวัยวะสำคัญสำคัญของร่างกาย สมองก็ดี หัวใจ๋ก็ดี หลอดเลือดก็ดี ต่อมไร้ท่อ อย่างต่อมไทรอยด์ แล้วก็ภูมิคุ้มกั๋นร่างกายเกิดความเสียหาย ก็เลยจะต้องเป๋นเรื่องตี้จะต้องระวัง เป๋นเรื่องตี้จะต้องบ่ประมาท มีคุณหมอเปิ้นได้ฝากเตือนมา คุณหมอท่านนี้เปิ้นมีความชำนาญด้านเวชศาสตร์ก๋านชะลอวัย เปิ้นได้อธิบายมาอย่างเข้าใจ๋ คุณหมอท่านนี้จื้อว่านายแพทย์กฤษดา ศิรามพุทธ ท่านเป๋นผู้อำนวยก๋านศูนย์เวชศาสตร์อายุรรัตน์นานาชาติ เปิ้นได้อู้เถิงเรื่องนี้อย่างน่าสนใจ๋ ผลเสียของก๋านนอนดึก ใผตี้นอนเกิน 5 ทุ่ม 5 ทุ่มนี่คือ 11 โมงเตี้ยงคืนน่ะ จะเยียะหื้ออวัยวะห้าอย่าง ซึ่งเป๋นอวัยวะหลักๆ ของร่างกายเสื่อมได้โวย ถ้านอนดึก อวัยวะห้าอย่างนั้นคือหยัง นึ่ง สมอง สอง หัวใจ๋ สาม หลอดเลือด สี่ ต่อมไร้ท่อ นะ หรือว่าต่อมไทรอยด์ แล้วก็ห้า ภูมิคุ้มกั๋นของร่างกายนั้น เกิดความเสื่อมโทรมได้ง่าย แต่ถ้าปรับเปลี่ยนมานอนโวยขึ้น บ่เกิน 4 ทุ่ม หรือว่า 4 ทุ่มบ่เกินนั้น ซึ่งเป๋นนาทีทองของก๋านนอน ก็จะจ้วยหื้อมีสุขภาพดีตึง 10 อย่าง นะ ญาติโยมตังหลาย สุขภาพดีเกิดขึ้นถ้าเฮานอนบ่ดึก ถ้าเฮานอนบ่เกิน 4 ทุ่มหรือว่า 10 โมงเมื่อคืนเนี่ย จะเกิดสุขภาพดีอยู่ 10 อย่าง 10 อย่าง 10 ข้อนั้นมีหยังพ่อง นึ่ง สมอง สมองเปิ้นจะสร้างเคมีแห่งความสุข อย่างตี้เฮาตังหลายฮู้ว่าสมองนี่เป๋นหัวเฮือใหญ่ในก๋านแจกงานหื้ออวัยวะต่างๆ ใผเยียะหยังทำหยังนะ สมองนี่เป๋นตั๋วสั่งก๋านเนาะ แจกงานหื้ออวัยวะส่วนต่างๆ ในร่างกาย แม้แต่เวลานอนก็ยังมอบรางวัลหื้อแก่ร่างกาย ก็คือเคมีเมลาโนทิน ภาษาด้านก๋านแพทย์เปิ้นฮ้องว่าเมลาโทนิน ขอโต้ษ เปิ้นว่าเคมีนิทรา เคมีนิทราคือเคมีเมลาโทนิน แล้วก็เคมีแห่งความสุข มีเคมีแห่งความสุขตวยคือซีโรโทนิน แล้วก็ฮอร์โมนต่างๆ เนี่ย ของมนุษย์เฮาเนี่ย แถมยังมีเคมีบำรุงร่างกายออกมาจ้วยควบคุมระบบในตั๋วเฮาหื้อทำงานอย่างราบรื่น ตื่นมาสดชื่น สร้างเกราะป้องกั๋นอาก๋านเจ็บป่วยได้ตวย เนี่ย ข้อตี้นึ่งของก๋านบ่นอนดึกเนาะ ข้อตี้สอง อันนี้สำคัญ ถ้าเฮานอนบ่เกิน 4 ทุ่มนี่ ในร่างกายของเฮา สมองของเฮา จะสร้างเคมีหนุ่มสาวหื้อปกติ เคมีหนุ่มสาวนี่ ด้านก๋านแพทย์เปิ้นฮ้องว่าโกรทฮอร์โมน โกรทฮอร์โมน ตั๋วนี้จะก้อยๆ ลดลงต๋ามวัย รวมเถิงก๋านนอนดึกเนี่ย จะเยียะหื้อฮอร์โมนตั๋วนี้มันลดน้อยไปตวย แต่ถ้าเฮาเข้านอนเวยสักประมาณบ่เกิน 4 ทุ่ม สมองนี่จะจ้วยผลิตฮอร์โมนตั๋วนี้นะ คือฮอร์โมนตั๋วนี้นี่ จะทำหื้อเฮาดูอ่อนกว่าวัย สรุปว่ายิ่งเฮาหลับเวย เฮาหลับสนิทเนี่ย ฮอร์โมนตั๋วนี้จะหลั่งออกมาในช่วงเวลาประมาณเตี้ยงคืนเถิงตี 1 ตี 2 เนี่ย แต่ถ้าเตี้ยงคืนตี 1 ตี 2 เฮาบ่หลับ ฮอร์โมนตั๋วนี้มันก็บ่หลั่งออกมานะ เฮาจะเฒ่าเวย อันนี้เหมาะสำหรับคนตี้รักษาสุขภาพเนี่ย ฮอร์โมนตั๋วนี้จะจ้วยซ่อมแซมเสริมสร้างภูมิต้านทานโรค หื้อมีพลังก๋ายเนี่ย ตี้มีความสมบูรณ์นักขึ้นนะ อันนี้เป๋นข้อตี้สอง ข้อตี้สาม ก็จะเยียะหื้อเฮามีความจ๋ำดีขึ้น จากก๋านศึกษาของสมาคมจิตวิทยาอเมริกาเปิ้นระบุว่า คนตี้นอนหลับในช่วงก่อน 4 ทุ่ม เถิงประมาณเต๋มตี้เนี่ย บ่เกิน 5 ทุ่มเนี่ย เปิ้นมีผลก๋านศึกษา ผลก๋านวิจัยติดต๋ามตวยมา ปบว่ามีผลต่อความจ๋ำ มีผลต่อสมาธินะ ลดอุบัติเหตุลงได้นัก อันนั้นเพราะเป๋นว่าเวลาเฮานอน สมองของเฮามีกลไกจ้วยจัดระบบระเบียบ คล้ายกับก๋านแยกครัวแยกของ อะหยังเป๋นหยัง อันนี้ของดี อันนี้ของบ่ดี แต่ถ้าเวลาเฮานอนดึก หรือว่าเฮาอดนอน เฮาบ่นอน เฮาเขร่างก๋าย หาวอยู่หั้น ก็ยังเอากาแฟเข้ายัดนี่นะ บ่หื้อมันหลับ อันนี้คือเฮาทำร้ายตั๋วเอง นี่ ทำร้ายตั๋วเอง ศรัทธาญาติโยม สังเกตผ่อ เวลาเฮาพักผ่อนบ่เพียงพอ เฮานอนดึกก็ดี ตื่นมานี่เฮาจะฮู้สึกมึนหัว แล้วก็หลงๆ ลืมๆ ลืมง่าย หรือบ่อั้นก็นะ ศรัทธาญาติโยม อู้นี่ลิ้นปันกั๋นนะ กึ๊ดอย่างอู้อย่าง หรือว่าเผลออู้ไปเผื่อฮู้ อู้หยังไปแล้วก็บ่ฮู้ อย่างอี้ก็มี ฉะนั้นต้องนอนหื้ออิ่ม ต้องนอนหื้อเต๋ม เนี่ย จะได้ชาร์จแบตเตอรี่หื้อสมอง พร้อมกับเฮาจะได้รับความจ๋ำใหม่ๆ นะ อันตี้สี่ ถ้าเฮานอนบ่เกิน 4 ทุ่ม หรือว่า 10 โมงเมื่อคืน เฮานอนบวยเนี่ย ก็เป๋นก๋านควบคุมความดันโลหิตตวย ก๋านนอนบวยนี่จะจ้วยหื้อระบบประสาทอัตโนมัติตังหลาย กลไกตังหลายเนาะ ญาติโยมตังหลาย กลไกในร่างก๋ายของเฮานี่เป๋นสรีระยนต์เนาะ เหมือนเครื่องจักรกลเหมือนกั๋น เป๋นฟันเฟือง ตี้จะทำงานจ้วยควบคุมหัวใจ๋ ความดันโลหิตก็สงบลง บ่แกว่ง บ่แกว่งขึ้นลงง่ายเหมือนกับก๋านตี้เฮาตื่นนอน อันตี้ห้า ร่างก๋ายได้รับก๋านซ่อมแซมส่วนตี้สึกหรอ คนก็เหมือนเครื่องยนต์ทำงานมาหนักตลอดทั้งวัน ใจ๊ตึงก๋ำลังก๋าย ใจ๊ตึงก๋ำลังสมอง ต้องหยุดพักเหียพ่องเนาะ ซึ่งก๋านนอนก็เหมือนกับก๋านเข้าอู่ซ่อม ซ่อมแซม เสริมสร้างร่างก๋ายตี้มันสึกหรอ จ้วยหื้อสมองเฮาได้พักผ่อน กล้ามเนื้อคลายตั๋ว หัวใจ๋สงบ นี่ ความดันลดลง นี่ ถ้าเฮาหลับดี หลับลึกในช่วงประมาณตั้งแต่ 5 ทุ่ม เตี้ยงคืน ตี 1 อี้นะ ในแต่ละคืน ในแต่ละคืนนี่ สุขภาพแข็งแรง เนี่ย เหมือนเฮาย้อนไปในช่วงในวัย สู่วัยหนุ่ม วัยเบญจเพสได้ อันตี้หก นะ ลดความเสี่ยงโรคอ้วน ถ้าเฮานอนโวยก็จะทำหื้อเฮาบ่หิวก๋างดึก อันเป๋นต้นเหตุทำหื้ออ้วน บางทีนอนละอ่อนน่ะ นอน 4 ทุ่ม 5 ทุ่ม ดึกมา ตื่นมากิ๋นมาม่า หิว เกิดความหิวกิ๋น กิ๋นก็อ้วน เป๋นโรคอ้วน โอ้ หิวเหรอ แต่ถ้าเฮาหลับไปเลยมันฮู้ละ บ่เกี่ยวละ มันต้องลุกมากิ๋นละนะ นอกจากนั้นก็ยังมีกลไกดับหิว เปิ้นสร้างสารเคมีดับหิวขึ้นมา ยังหื้อก๋านนอนโวยนี่จ้วยคุมน้ำหนักได้ตวย บ่เต้าแต่นั้นก็ยังกระตุ้นก๋านเผาไหม้ในร่างก๋าย หื้อกระเพาะเฮาทำงานได้ดี จ้วยหื้อเฮาบ่อ้วนง่าย ศรัทธาญาติโยม แล้วตี้สำคัญคือบ่สร้างเคมีเก็บไขมันนัก สังเกตผ่อเวลาเฮานอนดึก เฮาติดต่อหลายวันนี่ ระบบขับถ่ายร่างก๋ายมันรวนนะ ญาติโยมเนาะ โอ้ มันหนักเบาบ่เป๋นเวลา รวนหมดอะ ร่างก๋ายนี่ ในระบบขับถ่ายนี่ ระบบเผาไหม้นี่ มันรวนหมด บางทีนอนบ่หลับติดต่อหลายวัน ขอโต้ษเนาะ ถ่ายบ่ออก เนี่ย มันเป๋นสาเหตุเนี่ย ญาติโยมเนาะ ข้อตี้เจ็ด ก๋านตี้เฮานอนหลับลึกหลับดี เฮาก็มีความสุขง่ายขึ้น ยิ่งอดนอนนัก สมองของเฮาก็จะอึมครึม ยังหื้อเฮาขาดสมาธิในก๋านทำงานตี้เฮาจะตื่นมาแถมวันพูก นะ จ๋ำอะหยังก็บ่ได้ อะหยังมากระทบหน้อยก็ขี้เกียจขี้โขด หงุดหงิดง่าย อารมณ์เสีย แล้วมันจะมีความสุขได้อย่างใด ถามว่าเฮาต้องก๋านจะมีความสุข ถ้าเฮาลองได้นอนอิ่มหลับดีนะ แล้วก็นอนโวยแหมหน้อย จากตี้นอน 5 ทุ่มก็มานอน 4 ทุ่ม เฮาจะได้นอนอย่างเต็มอิ่ม หื้อร่างก๋าย หื้อสมองได้พักผ่อน ความจ๋ำก็ดี สมาธิก็มีนะ ผ่ออะหยังก็มีความสุขง่ายขึ้น บ่หงุดหงิด อันตี้แปด ล้างพิษ เวลาตี้เฮานอนนี่ จะเป๋นช่วงเวลาตี้อวัยวะสำคัญสำคัญอย่างตับ อย่างไต ลำไส้ เป๋นอวัยวะตี้จ้วยล้างพิษทำงานหื้อดีขึ้น ลองสังเกตผ่อกะ ญาติโยม ถ้าใผชอบนอนดึกหรือว่าอดนอนนะ หน้าต๋าจะหม่นหมองนะ ก็ยังมีปัญหาเรื่องต๊องตวย ต๊อง ต๊องผูก บ่าต๊องร่วงก็ต๊องอืด เนี่ย อันนั้นเป๋นเพราะว่าส่วนนึ่งของพิษมาจากก๋านนอนดึก นี่ ฉะนั้นนะ บรรดาญาติโยมต้านตังหลาย ก็จะต้องนอนหื้อปรับร่างก๋าย ปรับตั๋วเก่า บางคนก็ติดหนังติดละครนอนดึก เรื่องจ๋นเรื่อง เรื่องจ๋นเรื่อง ผ่อแล้วผ่อแถม เอาจ๋นตี๋ 1 ตี๋ 2 ปู๊นอี้นะ ปู๊น มันจะหื้อผลต๋อนอายุนักขึ้นปู๊นน่ะ นะ เฮาสะสมไปติ๊กๆ ลอ สะสมเข้า สะสมเข้า มันหื้อผลต๋อนเฮาเฒ่าปู๊น เถิงต๋อนนั้น ถ้ามันหื้อผลต๋อนเฮาเฒ่า เฮาจะนึกง่อมใจ๋ โอ้ ฮู้อี้เสียดาย เฮาเริ่มปฏิบัติตั้งแต่เฮาหนุ่มๆ ตึงดี เนี่ย มันจะเป๋นเนี่ย เปื้อเถิงต๋อนนั้น เออ สายไปเสียแล้ว ญาติโยมตังหลาย แถมอันนึ่งก็คือ อันตี้เก้านี่ บ่เสี่ยงกับโรคก๋ำเริบเนาะ เครื่องยนต์ตี้ทำงานเกินเวลา มันก็หลุก็เสีย นับประสาหยังกับมนุษย์เฮาน้อ บ่ยอมพักผ่อน บ่ยอมหลับนอนนะ ยามเหนื่อยล้าอ่อนเพลียก็อาจจะเยียะหื้อมีโรคปกออกมาตวยนะ ญาติโยม บางทีมันก็แผงฤทธิ์ขึ้นมาได้ โรคเหล่านี้ก็คือ โรคหลอดเลือดในสมอง โรคหัวใจ๋ โรคความดันสูง โรคเบาหวาน โรคภูมิแพ้ โรคเครียด โรคซึมเศร้า แถมด้วยโรคมะเร็ง นี่ ข้อตี้ 10 ญาติโยม ก๋านตี้เฮานอนเวย ก๋านตี้เฮาหลับลึกหลับอย่างสนิท จ้วยป้องกั๋นก๋านแก่ อันนี้คนหนุ่มคนสาวคงชอบนะ ถ้าบ่อยากแก่ก็หื้อนอนก่อน หื้อนอนก่อน 5 ทุ่ม หรือว่า 4 ทุ่มขึ้นไป นะ ญาติโยมตังหลาย ตั้งแต่ 4 ทุ่ม สูงสุดเต๋มตี้ อ่ะ บ่เกิน 5 ทุ่มนะ เพราะก๋านนอนบ่ดึกล้ำไปนี่ จะจ้วยเสริมสร้างความเป๋นหนุ่มเป๋นสาว และจ้วยหื้อหลับสนิทได้ง่าย บ่ทำลายร่างก๋ายตั๋วเองหื้อแก่ก่อนวัยอันควร เพราะจะจ้วยป้องกั๋นความเสื่อมชรา นะ ป้อแม่ศรัทธาญาติโยมท่านผู้ฟัง ถ้าอยากมีสุขภาพดีในระยะเวลาตี้ยั่งยืน ต้องเปลี่ยนพฤติกรรมตั๋วเอง ฝึกหื้อเป๋นนิสัย กิ๋นอาหารอย่างมีประโยชน์ อะหยังบ่ดีก็บ่ต้องเอามาเข้าสู่ร่างก๋าย หมั่นออกก๋ำลังสักเล็กสักน้อย พักผ่อนหื้อเพียงพอ ก็จะทำหื้อเฮามีภูมิต้านทานตี้ดี นะ หลายๆ คน นะ บอกฮู้ แต่บางครั้งมันทำบ่ได้ ตี้ต้านอู้นี่นะ ฮู้หมด แต่มันเยียะบ่ได้ เออ นั่น ศรัทธาญาติโยม นะ เฮาลองมาจัดระเบียบจีวิตกั๋น บอกตั๋วเอง บ่ต้องหื้อคนอื่นมาบอก เฮาบอกตั๋วเอง เพราะบ่มีใผสามารถจะมาจัดก๋านตั๋วเก่าได้นอกจากตั๋วเก่าเฮา บางทีเฮาบอก คนอื่นบอกหรือคุณหมอบอกก็ต๋อนนั้น เปิ้นบอกหื้อกิ๋นยา เฮาบ่กิ๋น มันก็แล้วแต่เฮา เฮาจะต้องบอกตั๋วเอง สุขภาพของตั๋วเก่า เอาสิ่งดีๆ มาหื้อกับตั๋วเอง นะ ญาติโยมตังหลาย ยกเว้นเฮาต้องทำหื้อตั๋วเองนะ นะ ร่างก๋ายคือบ้านตี้เฮาต้องฮักษา หื้อดำรงอยู่ได้อย่างเป๋นสุข ป้องกั๋นดีกว่ามานั่งลุ นั่งซ่อมแซม นั่งแป๋ง เนาะ ญาติโยมเนาะ อ้าว เจริญพร อันนี้เสียวก้า บ่ได้ยินแล้วเหรอ โอ้ เฮาบ่ฮู้ เฮาก็อู้ไปติ๊กๆ นี่ เออ ไหลบ่ถูกก้า ได้ยินนะก้า ไหลแหมใหม่อะ มันอินเทอร์เน็ตพ่องก้า ไฟฟ้าดับก้านะก้า เนาะ เจ้า ไวไฟเจ้า เออ เออ นะ เออ วิทยุดับก็เดือด นี่ วิทยุดัง ญาติโยมก็ดับ บอกให้โทรไม่โทร ฮะ ได้ยินนะกะฮะ เน็ตพ่องกา ไฟฟ้า ฮะ ดับ ยังบ่ได้ยิน เออ เออ เป๋นต๋าวิทยุของแม่เขาก้า คนอื่นเปิ้นยังได้ยิน สะเตื้อ เออ สุบตัด ฟังไปฟังไปถ่านหมดตันหันพอดี เนี่ย บ่าเดี่ยวนี้ถ้าว่าตี 5 ขึ้นไปเนี่ย สถานีหลายๆ ตี้นี่ เปิ้นเปิดเสียงมันก็จะกวนกั๋นพ่อง เนี่ย โอ้ ลุไปเหียละ ลุไปเหียละ เออ อย่าอู้ต่ออย่างใดนี่ เออ เออ แต่ก็จบพอดีอะ ญาติโยมนะ จบพอดีอะนะ เอาละ แหมอันนึ่ง เป๋นเรื่องน่าฮู้ เปิ้นเอามาลงในกลุ่มนี่ก็ เออ อ่านแล้วก็ฮู้สึกว่า เข้าท่าดี วันนี้จะเป๋นเรื่องความฮู้เนาะ ธรรมะเฮาก็ฟังมามากมาย ก็มาเอาความฮู้ ก็เดี๋ยวจะเอาเรื่องผู้สูงอายุ เอาลองฟังปอลอ เจริญพร ได้ยินก่อ ฮะ ดับตี้โรงวัวปุ้น เออ นั่น อันนี้เปิ้นเมายืนท่าก้าร้านก๋วยเตี๋ยว เปิ้นบ่ไปข้าวผัด ไหลไปตางเหนือปุ้นเหียเน่อยาย เออ นั่นกะ เปิ้นจ้างเซาะ ตี้อื่นดี ตี้อื่นดี โรงวัวดับไปหมด เออ นั่นกะ มันดับหลายอย่าง สะเตื้อก็ไฟฟ้าดับพ่องกา ไฟฟ้าดับกา อินเทอร์เน็ตกา บางทีอุบัติเหตุ เมื่อเจ๊าอย่างเงี้ย เมื่อเจ๊าอย่างเงี้ย มันจักมีอุบัติเหตุ เขาขับรถมาตลอดทั้งคืน แล้วก็เมื่อเจ๊าน่ะ มันหลับในอะ หลับในก็ไปจนหั้นจนนี่ เกิดอุบัติเหตุจนเสาไฟ เสาไฟหัก เสาไฟมันจะมีก้าเสาไฟหรอ มันมีเสาตี้เปิ้นเอาสายอินเทอร์เน็ตไปติดตวย ไฟฟ้าช็อตกั๋นอย่างนั้น มันหลายอย่างเนาะ ญาติโยมนะ มันหลายอย่าง มันหลายสาเหตุ ฉะนั้นเฮาฟังเฮาก็จะต้อง เออ มันดับไป หันก่อ เฮาต้องเข้าใจ๋ว่า เออ มันดับ ดับแล้วมันก็ดี นี่เนาะ มันบ่ใจ้ว่ามันบ่ดี ดับแล้วมันตึงดี 104 เขาก็จะได้ยินตลอด เกิ่งเดือนมานี่แล้ว ปะโธ่ เดือดร้อนกั๋น หมู่ในเวียงนะ ปะโธ่ เดือดกั๋นโธ่ อาตมาก็เลยว่า โยมง่อมไหม ง่อมจ้า ง่อมก็ฮอมสิ ถ้าโยมง่อมอะ โยมง่อม โยมก็ฮอมสิ จ้า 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 แล้วไป เออ เนาะ มันก็อั้นนะกะ เจริญพร เจริญพร เจ้า ต้านพระครู แม่กำนวน บ้านเตยซ้อมเน่อ เจ้า เจริญพร ถ้าได้ยินแล้วบ่ต้องโทรอะ มันจะเปิดสายเตื้อ เจ้า เออ ขอบคุณเน่อ เจ้า จะได้เจ้า มันได้ยินเจ้า เออ เป๋นหยังก็ เดี๋ยวก็ฟังกั๋นเนาะ เวียงป่าเป้าเรดิโอได้ยินเนาะ ได้ยินเนี่ย สักที เออ ฟังอินเทอร์เน็ตหั้น ได้ยินติดละมาทีเดียวเจ้า ฟังอินเทอร์เน็ตหั้นกะ เอา เจ้า ฟังอินเทอร์เน็ตหั้นน่ะ เจ้า เจ้า กราบไหว้สาเจ้า บ่ได้ตังนึ่งก็เอาตังนึ่งกะ ป้อมต้องโทรนะ ถ้าได้ยินน่ะบ่ต้องโทรอะ เออ เดี๋ยวจะอู้ธรรมะอยู่ เออ จะอู้สาระอยู่ หื้อมันจบเหียก่อน นั่นน่ะ คนนึ่งโทรก็โทรตวยกั๋นโอดๆ อะ ก็เดี๋ยวก่อนเน่อ ก็เดี๋ยวก่อน ใจ๋เย็นๆ เย็นไว้โยม ไม่ต้องใจ๋ร้อน เอามาฟังสาระกั๋นเสียก่อน อันนี้สาระเกี่ยวกับ อ้อ ผู้สูงอายุ ผู้สูงอายุหื้อระวังวะ ญาติโยมเน่อ ระวังเรื่องหยัง ระวังเรื่องเกี่ยวกับกล้ามเนื้อ เกี่ยวกับกระดูก เกี่ยวกับความแข็งแรง เนี่ย เป๋นผลมาจากความชราของเฮา ก๋านเป๋นผู้สูงอายุนี่ บางทีเฮาก็ขี้คร้านเตียวเฮ้ย เนี่ย ความขี้คร้านของเฮานะ มันทำหื้อเฮา ร่างก๋ายของเฮามันบ่ค่อยแข็งแรง ก็เตียวหื้อหน้อยเนาะ จะเจื้อเฮาปอขี้คร้านตั๋วเก่า โอ้ ก็อย่ามาขี้คร้าน เออ หนาใจ๋จะเฒ่า เนาะ ญาติโยม เออ เมื่อถ้าเฮาบ่ปฏิบัตินะ เฮาก็จะ โรคอันนี้หรือว่าเรื่องอันนี้มันจะมาเยือนเฮา เป๋นภาษาฝรั่ง ภาษาฝรั่งนี่อาตมามาอ่าน แปลความหมายว่า การสูญเสีย มวลกล้ามเนื้อ โครงกระดูก คือระบบกล้ามเนื้อ ระบบร่างก๋ายของเฮามันจะรวน นะ เนี่ย ญาติโยมตังหลาย ผู้สูงอายุตังหลาย นึ่ง หื้อเฮาพยายามยืน เวลาเฮาลุกมาเฮายืนเหียก่อน ถือว่าเวลานอนอยู่เตียงก็เฮาลุกเตื้อ พับต๋ามาบๆ ฟังวิทยุก็ยกมือหั้นนะ ยกมือบนเตียง ยกขึ้นยกลง สัก 10 เตื้อ 20 เตื้อ หรือว่าปั่นจักรยานทางอากาศ ยกแข้งขึ้นมาปั่น ปั่น ปั่น หื้อมันได้สัก 50 100 เพิ่มขึ้นไปอี้วะ อันนี้ญาติโยมตังหลาย แล้วเวลาจะลงเตียงก็เอาแข้งข้างนึ่งลงก่อน จะไปลงแล้วก็ยืนวุบเลย หน้ามืดเน่อ จะหน้ามืด จะไปฟั่งอย่างล้ำเหลืออย่างกะ เฮาก็ก้มผ่อตังลุ่ม อะหยังมันอยู่ตังลุ่มมัน ขอโต้ษเน่อ ตี๋นเฮาจะไปคล้อง คะแนนว่าไฟตี้บนหัวเตียงต้องมีไว้ บ่ใจ้ว่างมๆ ซ้ำๆ โอ้ เตียวไป ไปจ๋นใส่ประตู๋เหียกะ ก็นั่นก็ยุ่งไป บางทีของมันอยู่กับเฮาตึงวันนะ โอ้ เฮาบ่น่าเอาไว้นี่สักหน่อย เอ๊ะ มันจะเป๋นอี้ สะเตื้อ โอ้ มันของเฮาแต๊ๆ ไปคล้องใส่ของตั๋วเก่า เกียดหื้อตั๋วเก่า เอาไว้หยังนี่นี่ เฮาบ่ฮู้จะไปจ่มหื้อใผ ทั้งๆ ตี้ตั๋วเฮาเองเป๋นคนเอาไว้ ขวดน้ำแก้วน้ำต่างๆ เนี่ย ระวัง ระวัง พยายามลุกมาแล้วก็ยืนเหียก่อนสักกำ หายใจ๋เข้า หายใจ๋ออก เสร็จแล้วก็เตียว เตียวหื้อนักหน่อยนะ ศรัทธาญาติโยมมีท่านั่งท่านอนนะ เอาก็ออกก๋ำลังเต้าตี้จ๋ำเป๋นนะ ถ้าทำได้ หื้อเหงื่อมันออกหน่อย เมื่อค่ำเมื่อแลง ทำงานเล็กๆ น้อยๆ บ่ใจ้ว่ามันนักล้ำไปนะ เอามอกปอหื้อปอดี หลังจากอายุ 60 70 ปี๋ขึ้นไปแล้ว ยากตี้จะลดน้ำหนักได้แล้วเนอะ เนาะ ศรัทธาญาติโยมนะ โดยเฉพาะถ้าบ่ออกก๋ำลังนะ ญาติโยม ก๋านกิ๋นหื้อกิ๋นน้อยลง กิ๋นอาหารตี้มันย่อยง่ายเนาะ กิ๋นผักกิ๋นผลไม้ อันเป๋นจิ๊นเป๋นเสิกตี้มันย่อยยากนี่ เฮาก็ลดลงนะ ศรัทธาญาติโยม ถ้าเฮาไปกิ๋นอะหยังตี้มันย่อยยากนี่มันอันตราย อาตมาว่ากล้วยเนี่ยมันง่ายแต๊ๆ อาตมาว่านะ เมื่อเจ๊าเนี่ย เมื่อเจ๊านี่อาตมานี่ เอาบ่าวนาวเหียน้อย น้ำเผิ้งเหียน้อย น้ำอุ่นเหียน้อย คนๆ ลื่นบึก ก่อนเฮาออกรายก๋านนะ เข้าท่าดี แล้วเฮาก็เตียวเหียน้อย แล้วกำนั้นมาแล้วเนอะ โต้มาละ มาตึงฝนตึงลม มาตึงพายุละ กำนั้น เฮาเข้าห้องน้ำ มันโล่งดีหอ โอ้ เหมือนเฮาล้างลำไส้ กิ๋นน้ำอุ่น มันโล่งดีสักเกิ่งชั่วโมงนี่ โอ้ มันโล่งต๊อง กำนั้นออกรายก๋านแล้วก็กล้วยสองแก่น เนี่ย นมเหียกล่อง เนี่ย นมนี่ระยะหลังนี่หมอเปิ้นห้าม หื้อชงเอาคนเดียวเน่อต้าน เนี่ย เลยได้ชงนมคนเดียว นมเสริมกระดูกกา นมหยังก็ได้ ตี้มันเป๋นนมผง แต่ถ้าเป๋นนมมัน ตี้มันเป๋นกล่องตี้เขาขายนี่ หมอเปิ้นว่ามันเป๋นน้ำต๋าลต้าน ฉันนักบ่ได้เน่อ แลคตาซอยด์อย่างหมู่นี้นะ มันน้ำต๋าลเกินนะ แล้วต้านอันตรายนะ เฮาก็ต้องเจื้อหมอกา หมอเปิ้นบอกมา เฮาก็ต้องเจื้อหมอ ก็เลยชงคนเดียวเหีย อันนี้ก็เข้าท่าดี แล้วอันตี้สาม เนี่ย หื้อผู้สูงอายุตังหลาย อย่างตี้บอก หื้อเตียว บางคนเปิ้นก็ขี่รถถีบได้ นี่ออกก๋ำลังก๋าย นะ ก็ระมัดระวัง นะ ไปวัดนะ ไปกาดกาอี้ มันออกก๋ำลังแข้งก๋ำลังขา แต่ถ้าวันใดเฮาฮู้สึกว่าเฮาปั่นบ่ไหว เฮาก็ต้องสำรวจตั๋วเอง โอ้ มันแข้งเฮาบ่ใค่มีแฮงแล้วเน่อ เฮาต้องหยุด เนาะ เฮาต้องหยุดละ ทีนี้ต่อมา ถ้าว่าผู้สูงอายุป่วยก็ดี เข้าโฮงยาก็ดี ก๋านนอนเพียง 1 สัปดาห์ของผู้สูงอายุเนี่ย บางครั้งบางทีก็จะเสียมวลกล้ามเนื้ออย่างน้อย 5 เปอร์เซ็นต์ แล้วอันตี้ห้า ปกติผู้สูงอายุจ๋ำนวนนัก ตี้บ่เยียะอะหยังด้วยตั๋วเอง จ้างคนมาดูแล คนอุ้ม คนพยุง อันนี้ก็จะสูญเสียกล้ามเนื้อได้ไวขึ้น นะ แล้วก็อันตี้หก ตราบใดตี้ผู้สูงอายุพยายามเดินเคลื่อนไหวด้วยตัวเอง กล้ามเนื้อตึงหมดของร่างก๋ายตี้เกี่ยวข้องน่ะ รวมจ๋นเถิงเรื่องก๋านกิ๋นก๋านหยังก็จะดีขึ้นเนาะ ศรัทธาญาติโยม ผู้สูงอายุตี้บ่ล่ำเตียว บ่ล่ำเคลื่อนไหว หรือว่าเคลื่อนไหวน้อย ความแข็งแรงของกล้ามเนื้อแขนขา มันจะส่งผลกระทบทันที นี่ ศรัทธาญาติโยมต้านสาธุชน ฉะนั้น อย่างน้อยก็หื้อฝึกยืน ฝึกนั่ง ฝึกเตียว ฝึกแกว่งแขน วันไหนเนี่ย 30 ครั้ง 40 ครั้ง เนี่ย ยืนขึ้น แล้วก็นั่งเก้าอี้ เอาเก้าอี้มานั่ง บ่ใจ้ไปนั่งกับปื้นนะ เอาเก้าอี้ เฮายืนตี้เก้าอี้ บ่ใจ้ไปยืนบนนะ ยืนแล้วก็นั่งเก้าอี้ เซาะตี้เกาะตี้กำ เอาเก้าอี้ไปติดป่องก็ได้ละ ขอบป่อง ป่องคือหน้าต่าง เอาเก้าอี้มาก็นั่ง แล้วก็เกาะป่องยืนขึ้น ยืนขึ้นแล้วก็นั่ง นี่ก็ได้ละ นี่ก็ได้ละเนาะ ศรัทธาญาติโยมเนาะ จากก๋านตี้เปิ้นได้ศึกษาวิจัย ต่างประเทศก็ดี เมืองไทยเฮาก็ดี เปิ้นได้ศึกษาว่าในช่วง 2 สัปดาห์ของก๋านบ่เตียว ความแข็งแรงของกล้ามเนื้อแขนขานี่มันลดประสิทธิภาพไป 1 ใน 3 ของตึงหมดนะ ศรัทธาญาติโยม ฉะนั้นก็ถ้ามีก๋ำลังจะย่างจะเตียวได้ก็หัดย่างหัดเตียวเนาะ เมื่อใดกล้ามเนื้อแขนขาของเฮาอ่อนแฮงลง เฮาก็จะต้องใจ๊เวลาในก๋านฟื้นเมินนะ เนาะ ฉะนั้นก๋านเดินเป๋นสิ่งสำคัญ เปิ้นก็เลยมีหื้อ เวลาพระนี่ต้องเดินบิณฑบาต ต้องกวาดขี้โคล ต้องทำงาน ต้องบิณฑบาต ต้องเดินจงกรม สังเกตผ่อว่าพระรูปไหนต๋นใดตี้เปิ้นเดินบ่อยๆ เดินบิณฑบาต เดินจงกรม หมั่นทำงาน แข็งแรง อานิสงส์ของก๋านเดินจงกรมคือเดินได้ไก๋ นี่ญาติโยมตังหลายเนาะ อันเนี้ย ฉะนั้นก๋านเตียวนี่ก็เป๋นเรื่องสำคัญนะ ศรัทธาญาติโยม ต้านสาธุชน ก๋านเดินทางไปทำงานแต่ละวันละวันเนี่ย เฮามีโอกาสได้ปะได้ปบอะหยังหลายๆ อย่าง สิ่งต่างๆ เหล่านั้นก็จะเป๋นตั๋วธรรมะตี้สอนเฮาเนาะ บางทีอย่างญาติโยมเขาอยู่บ้าน ญาติโยมเขาก็เดินจงกรมได้ ก๋านเดินจงกรมนี่บ่ใจ้ได้เฉพาะความแข็งแรง เฮาจะได้พิจารณาอะหยังหลายๆ อย่าง บางทีได้ข้อคิดจากก๋านเดินหั้นเลยก็มี มันแวบขึ้นมาเลย เป่งแจ้งต๋อนนั้น แถมอย่างนึ่งเฮาก็มีสมาธิ เป๋นวิธีพักใจ๋แถมอย่างนึ่ง แต่แตนตี้เฮาจะน้อมจิตมาสู่กับลมหายใจ๋เข้าออก ก็หื้อมาอยู่กับก๋านย่างก้าวของแต่ละเท้าแต่ละข้างนะ เดินกลับไปกลับมาจ๊าๆ ในระยะในบ้านเฮานะ 3 เมตรถึง 5 เมตร ทอดสายต๋าลงประมาณ 1.5 เมตร เมตรเกิ่งนี่นะ ออกจากตั๋วเฮานี่ ผ่อไปตางหน้ามอกเมตรเกิ่ง ระหว่างตี้เฮาเตียวไป ก็หื้อเฮาฮับฮู้ก๋านเคลื่อนไหวของเท้าเฮาสองข้างนะ โดยตี้เฮาบ่ต้องเพ่ง บ่ต้องไปจดจ่ออะหยังล้ำ สักเตื้อเฮาเผลอใจ๋ไปกึ๊ดเรื่องใดก็ต๋าม ทันทีตี้เฮาฮู้ตั๋ว เฮาก็ปาปิ๊กมาอยู่ตี้ก๋านเตียว โอ้ บ่าเดี่ยวเฮาเตียวอยู่ เฮาบ่ต้องเอาจิตสู่ตางอื่น ทีนี้เฮาบ่ต้องไปสนใจ๋ว่าเมื่อตะกี้เฮากึ๊ดอะหยัง เฮาบ่ต้องไปย้อนไปละ เนี่ยหยังเถิงกึ๊ด หื้อปล่อยวางความกึ๊ดนั้น โดยตี้บ่ต้องไปอาลัยความกึ๊ดเก่านั้น มันจบไปแล้ว จบไป ก้าวไป เฮาไปจบอยู่ตรงนั้น เฮาว้ายปิ๊กมากลับหนอ กลับหนอ มันจบไปเป๋นระยะ ระยะ ระยะตี้เปิ้นว่า ขวาย่างหนอ ซ้ายย่างหนอ ก้าวสุดท้าย หยุดหนอ หยุดหนอนี่เฮาฮู้เลยว่าเฮาหยุด ควรหยุดทุกอย่างเลย หยุดหนอ โอ้ ตะกี้เฮากึ๊ดมา เดินมา 5 เมตร เฮากึ๊ดมาตลอด ก้าวสุดท้ายหยุดหนอ เอา หยุด หยุดก็กลับหนอ กลับใจ๋ไป กลับใจ๋มาแถมใหม่ เอ้า เดินแถมใหม่ แหมเที่ยวนี้เฮาจะบ่กึ๊ดหยังละ เดินไปเดินขวาย่างเนาะ กึ๊ดธรรมะ กึ๊ดธรรมะไปเถิงปู๊นก้าวสุดท้าย หยุดเนาะ หยุดแหม ฝึกไปอย่างอี้ ญาติโยมเนาะ ขอหื้อสังเกตว่าเมื่อใดตี้จิตเฮาเผลอกึ๊ดออกไปนอกตั๋ว จิตจะบ่ฮับฮู้เถิงก๋านเคลื่อนไหว บางทีลืม เอาเท้าไหนไปก่อน เท้าขวากับเท้าซ้าย เปิ้นบอกว่าขวาไปยกซ้าย เปิ้นบอกซ้ายไปยกขวา บางทีเฮาก็ยังบ่ฮู้ว่าเฮาก้าวเท้าหยังก่อน เออ ศรัทธาญาติโยม จ๋นบางทีลืม ลืมว่าก่ำลังเตียวอยู่ก็มี แต่เมื่อเฮาฮู้ตั๋วว่า เออ มันเผลอไป เฮาก็ปิ๊กมาอยู่กับก๋านเดินเนาะ ความฮู้สึกตั๋วจะปิ๊กมาชัดขึ้น แล้วก็ฮับฮู้เถิงก๋านเคลื่อนไหวของร่างก๋ายนะ ความฮู้ตั๋ว ความฮู้สึกกับก๋านเคลื่อนไหวของร่างก๋ายนี่มันสัมพันธ์กั๋น ใหม่ๆ นี่ญาติโยมอาจจะวางใจ๋ไว้บ่ถูกเนาะ คือแตนตี้จะฮับฮู้เถิงก๋านเคลื่อนไหวของเท้าตี้เฮาก้าวไป เฮากลับไปเพ่งหรือว่าไปจดจ่อตี้เท้า ก็จะเยียะหื้อจิตเนี่ยมันฟุ้งเนาะ ศรัทธาญาติโยม แต่ก็อาจจะทำหื้อเครียดง่ายนะ เมื่อใดตี้เฮาฮู้สึกเครียด เฮาก็ผ่อนจิตลงมาเนาะ เพียงแค่หื้อฮู้สึกเถิงก๋านเคลื่อนไหวของเท้าก็ปอ วิธีนี้แม้จิตจะเผลอออกไปนอกตั๋วมันๆ นะ แต่ก๋านฮู้ตั๋วว่าเผลอครั้งแล้วครั้งเล่า ก็จะทำหื้อสติเฮาคมนะ สติโวย มันเป๋นเซ็นเซอร์จับโวยนะ จ้วยหื้อเฮาเผลอน้อย แล้วก็เฮามีความฮู้สึกตั๋วได้โวย ยิ่งมีความฮู้สึกตั๋วได้โวยต่อเนื่องนักเต้าใด โอ้ จิตมันจะโล่งเบา สมองแจ่มใส ศรัทธาญาติโยมตังหลาย อย่างใดก็ต๋าม ก๋านเดินก็มีหลายแบบ อย่างตี้ญาติโยมของเฮาตังหลายหลายต้านก็เกยฝึกมาแล้ว เฮาก็ก๋ำหนดจิตไปตี้ก๋านเคลื่อนไหวของเท้าอย่างละเอียดหื้อถี่ ตั้งแต่ยกเท้า ย่างเท้า เหยียบเถิงพื้น เท้าเฮา ตี๋นเฮาไปเถิงพื้น อันนี้ศรัทธาญาติโยมลองฝึกทำเนาะ เอ้า วันพูกเฮาก็มาว่าต่อ วันพูกนี่บ่มี เป๋นอาจ๋ารย์สาธิตนะ คงจะมีวันฮือเนาะ เอามาเลย ต๋อนนี้มาเลย 0998366322 ตางสันป่าตองพวกก็ น้ำบ่อหลวงดับก็ฟังของป้อดมหั้นกะ ไหลเซาะหาเอาก่าเนาะ ได้อยู่ลอ จอมตองก็ได้ลอของป้อดมอะ เออ แม่บัวเขียวก็ไหลไปห้วยตองสักหั้นก่า 98.75 ห้วยตองสัก ไหลเซาะหาเอา ร้านก๋วยเตี๋ยวปิดก็ไปร้านข้าวผัด เออ ก๋วยเตี๋ยวหมด อ้าว สั่งข้าวผัด เอาไปอยู่อย่างก้าตี้เก่าหั้นเนาะ นี่นะ ถ้าคนตี้เปิ้นจ้างอินเทอร์เน็ต เปิ้นก็เข้าไปตางอินเทอร์เน็ตปู๊นน่ะนะ จ้างเซาะหา มันมีอินเทอร์เน็ตต้าน ไหลไปตี้ไหนก็บ่ปะ เออ แล้วก็ปิดวิทยุก็ไปลุกนึ่งข้าวเหีย เนาะ ไหลตี้ไหนก็บ่ปะ ไหลไปตี้ไหนก็บ่ได้ยินน่ะ ยาย จะหื้อแม่ยายแดมเดือนนี้ ไหลไปไหนก็บ่ได้ โอ้ ไหลไปตี้ไหนก็บ่ได้ยิน ยายได้ดี มาถามอาตมา อาตมาว่า ยายได้ดี ก็ลุกเหีย ก็ลุกเหียกะ จบกะ เอา เจริญพรนะ เจ้า กราบไหว้สาเจ้าท่านพระครู แม่นวลกะ เจ้า แม่นวล เจ้า ฟังน่านฟ้ากะ เจ้า ฟังน่านฟ้า เจ้า เปิ้นปรับปรุงชัดดีขึ้นอี้เนี่ย เปิ้นว่านะ เจ้า ยังบ่ได้ฟังหมู่หลายเตื้อ เออ ปรับปรุงอยู่ 2 วัน ยินดี แม่นวลปฏิบัติเนาะ ปฏิบัติได้อยู่ ตื่นเจ๊ามา แกว่งแขนยกเท้า เจ้า ฝึกย่างฝึกเตียว เออ ก็วันติ๊ดก็ไปอยู่เจ้า เออ ดี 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 วันติ๊ดนี่ไปวัดต้นปินนะเจ้า ท่านพระครูเจ้า โอ้ ดี ต๋ามตี้ยังอู้ก่อ เดินเนี่ย เดินอย่างเฮาอู้เนี่ย หยุดหนอ กลับหนอ อี้นะ เจ้า เจ้า เออ โมทนา ยกย่างเหยียบอย่างเงี้ย ดีกะ โอ้ ดีแล้ว สาธุเน่อ เจ้า เจ้า สาธุเจ้า โอ้ มันใจ้ว่าเดินก็ได้บุญนะ เดินได้สุขภาพ เจริญพร ไหว้สาต้านพระครูเจ้า ตันธุระกา ตันธุระ เจ้า แม่ศรีกุล ตันธุระ ตันธุระ บ้านหนองล่อง ลำปาง เจ้า หนองล่อง ลำปางนะ โอ้ จะได้ไปแอ่วลำปาง เดือนสิงหาปู๊น เจ้า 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 ได้ปะกั๋น มาเลยเจ้า โอ้ ต้องไปนะ ต้องไปนะ แม่เหมาะมันไปได้วะ แม่เขาไปได้วะ บ่ได้ไป แม่เหมาะ แหม เยียะกะ ก็เข้าไปจังหวัดตั๋วเก่าแต๊ ๆ นั่นละ เออ ก็นะ มันก็นะ มันไปได้ โอ้ บางคนเปิ้นยังนั่งรถเข็นไป ใจ๋เปิ้นเถิง เอ้า เป๋นหยัง เถิงเวลานั้นค่อยว่ากั๋นเนาะ เถิงเวลานั้น อันนี้แหละ ตรงเจ้า ไปแน่ได้ เถิงเวลานั้นอาจจะไปได้ มีคนพาไป แล้วแต่หน้าบุญ เจริญพร เจ้า ต้านพระครูเจ้า โอ้ ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตุดี ฟังเล่นตี 3 นะเจ้า ได้บอกเบอร์โทรเตื้อลูกนี่ เปิ้นฮู้กั๋นแล้วลอเนาะ พิมพ์มาแล้วเจ้า พิมพ์มาแล้วเจ้า เออ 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 เจ้า แม่น้อยอุตุดี ฟังบุญนวัดเจ้า สาธุ 0998366322 อ่ะ บอกเบอร์หื้อหน่อย ค้างแถม 5 นาที เจริญพร ครับ ไหว้สาครับ ต้านพระครู โอ้ ป้อหนานกะ ป้อหนาน บุญปัน หมอนเมินแล้ว ไปโทรหาพระครู ป้อหนาน ฮ้องเป๋นป้อหนาน หื้อกำมาเป๊ก หื้อกำไป ก่ำลังวิ่ง 120 เบรกสักทีเนี่ย โอ้ ปุ๊ดกึ่งปุ๊ดกลาง เนี่ย เลยลุไปหน่อย เออ วันๆ นึ่งขอเตียวได้สัก 1 กิโล เออ ยังดีอะเนาะ อันนั้นดีมากเลย สุดยอดเลย ครับผม ครับ ไหว้สาพระครูเลย ว่างๆ หาโอกาสด้วย หาโอกาสเป๊กอะ หาโอกาสเป๊กเขาได้ฮ้องป้อหนานนะ ครับผม เปิ้นว่าเปาะ เนาะ มันจะบ่ได้ซอกั๋น ครับผม ครับ ไหว้สาครับ หนานบ่ได้ซอเด้ น้อยมันนี้เป๋นอาจ๋ารย์ หนานมันนี้เป๋นจ้างซอ เจริญพร ไหว้สาเจ้า จากตี้ไหน แม่น้อยบ้านกระโถก ตำบลตงไผ่ อำเภอเมือง ลำปางเจ้า อ๋อ ฟังวิทยาวาสเน่อ แม่น้อยต้าโถก ลำปาง ฟังชัดเจนดีเนาะ เจ้า ติดต๋ามกั๋น เออ โจคดีเน่อ โจคดี เจ้า บุญญาวาส ต้าโถกปู๊น เจริญพร เจ้า ไหว้สาเจ้า โทรจากตางใด สบเตี๊ยะเจ้า อ๋อ แม่บุญปันกะ เจ้า โอ้ หาโอกาสจะได้ไปกิ๋นไปตานแล้วเนาะ ขี้คายท้องแล้วนะ เจ้า เจ้า ไปก่ะเจ้า ถ้าเถิงเวลาก่อเนาะ อ๋อ นั่น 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 หาเวลาเนาะ หาโอกาสเวลา เจ้า เนาะ ลำปางจ้ะ จะไปลำปาง ลำปางนี่สิงหา แต่ว่าตานเตียนนี่จะเนี่ย กรกฎาเนี่ย เข้าพรรษาได้สักติ๊ด เจ้า เข้าพรรษาได้สักติ๊ดนี่ก็เดี๋ยวจะตานเตียน แต่เฮาบ่หล่อละ เฮาเอาเตียนเป๋นเล่มเป๋นเล่ม เอาหลอดไฟไปตานเนาะ เจ้า โมทนาเน่อ เจ้า หื้อตานหื้อใผอะ ตานหื้อครูบาอาจ๋ารย์พระสงฆ์ตี้เปิ้นจัดรายก๋านเนี่ย แต่เอาไปรวมกั๋นนะ กึ๊ดจีอี้ กู้เตื้อเฮาเมาไปตานวัดนั้นวัดนี้ เฮาบ่ได้ตานหื้อหมู่เดียวกั๋น ปี๋นี้กึ๊ดใจ๋แวบขึ้นมาว่า เอ๊ะ เฮาควรจะตานหื้อวัดต่างๆ ตี้เปิ้นจัดรายก๋านเนี่ย จะกี่วัดก็บ่เป๋นหยัง ไล่ตั้งแต่เจียงฮาย ลำปาง เวียงป่าเป้า ละปูน เจียงใหม่เนี่ย ตี้เปิ้นจัดรายก๋านเนี่ย แต่เฮาเอาไปรวมกั๋นหั้นนะ ศรัทธาใค่หันตั๋วนั้นตั๋วนี้ได้หันหมดอะ แต่เฮาบ่ต้องสวดมนต์นัก เฮาหื้อเปิ้นอู้ธรรมะนักๆ ต๋นไหนอู้น้อย ต๋นไหนอู้น้อยอะ เฮาสวดมนต์น้อยๆ เฮาสวดมนต์กั๋นมาตลอดอะ เนาะ ศรัทธาญาติโยมเนาะ อ้าว 0998366322 0998366322 อ้าว เจริญพร ครับผม ครับครู มันลูกบัดปิ้นแล้วก็ครูปิ้นเลย ฮะ ไล่แบบเนี้ยครับ อะหยังก่อ อยากใค่ลุกใค่นอนใค่เตียวกั๋นแล้วมันเตียวบ่ได้ มันติดเตียง โอ้ เฮาก็ออกก๋ำลังแขนเนาะกะ ออกก๋ำลังแขน เอ้า แขนก็ยกบ่ได้ แขนก็ยกบ่ขึ้นไปอย่างนี้ อันก็ออกก๋ำลังใจ๋เนาะ ครับ ก๋ำลัง ก๋ำลังใจ๋อะเนาะ เออ ก๋ำลังก๋ายมันได้ เฮาก็เอาก๋ำลังใจ๋เนาะ เออ เอาก๋ำลังใจ๋เอาเนาะ เข้าห้องน้ำก็ห้ามเข้า โอ้ ห้ามออก ห้ามตะโกน จะลำบากสังขารหน้อย ป้อได้ขนาดนี้นี่ อดทนขนาดนี้คือสุดยอดละ ป้อเหย